วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพุธตี้ 27 เดือนพฤศจิกายน พุทธศักราช 2567 ซึ่งตรงกับเดือน 12 ใต้ เดือนยี่เหนือ แรม 12 ค่ำ ปี๋มะโรง วันนี้ก็อากาศก็ปอดีปอดี บ่ฮ้อนบ่หนาว เย็นสบาย ก็ตางภาคใต้ปู๊นเปิ้นก็ฝนตกเน่อ ตางสงขลายะลาปู๊นฝนตก ญาติโยม แต่บ้านเฮาก็อากาศเย็นสบาย อากาศช่วงหน้าหนาวนี้ ก็เป๋นอากาศอันดี ทำหื้อผู้คน ป้อแม่ปี้น้อง คนตางภาคกลางภาคใต้ เปิ้นก็ปึปืนกั๋นมาแอ่วเน่อ แอ่วบ้านเฮาเมืองเฮา มาแอ่วบ้านเฮาเมืองเฮาก็เป๋นแขก เป๋นแขกหมู่เฮาตังหลาย เปิ้นมาทัศนศึกษา ทัศนาจร พักผ่อน รีแลกซ์ อาจจะบนป่าภูเขาบนดอย ตี้เมืองฝางนี่ก็มีตี้พักผ่อนบนดอยก็คือ บนดอยอ่างขาง บนดอยผ้าห่มปก แล้วก็ปงน้ำร้อนนะ สถานที่พักผ่อนกางเต็นท์หลายตี้ ก็เฮาเป๋นแขก เป๋นผู้อยู่ท้องถิ่น ก็ต้อนรับนะ ต้อนรับผู้คนตี้จะมาเยี่ยมมาเยียนบ้านเฮาเมืองเฮา โดยสัมพันธวไมตรีอันดีงาม ก๋านต้อนฮับโดยก๋านทักทายปราศรัยนั้นส่วนนึ่ง และก๋านต้อนฮับโดยอาหารก๋านกิ๋น ของกิ๋นของใจ๊นี่ส่วนนึ่ง อันนี้เป๋นปัจจัยสำคัญ เฮาก็จะได้มีเงินมีทอง มีปัจจัยมาเจือจานครอบครัว และก็ของเฮาและต้านตังหลาย เช่นว่าหน้านี้มันเป๋นหน้าอาหารก๋านกิ๋นตี้ดี พืชพัณฑ์ธัญญาหาร หรือของตี้มันเกิดจากท้องถิ่นเนี่ยนะ เฮาเอามากระทำ มาปิ้งมาขายนะ ครอบครัว และก็ของเฮาและต้านตังหลาย เช่นว่าหน้านี้มันเป๋นหน้าอาหารก๋านกิ๋นตี้ดี พืชพัณฑ์ธัญญาหาร หรือของตี้มันเกิดจากท้องถิ่นเนี่ยนะ เฮาเอามากระทำ มาปิ้งมาขายนะ ครอบครัว และก็ของเฮาและต้านตังหลาย เช่นว่าหน้านี้มันเป๋นหน้าอาหารก๋านกิ๋นตี้ดี พืชพัณฑ์ธัญญาหาร หรือของตี้มันเกิดจากท้องถิ่นเนี่ยนะ เฮาเอามากระทำ มาปิ้งมาขายนะ ครอบครัว และก็ของเฮาและต้านตังหลาย เช่นว่าหน้านี้มันเป๋นหน้าอาหารก๋านกิ๋นตี้ดี พืชพัณฑ์ธัญญาหาร หรือของตี้มันเกิดจากท้องถิ่นเนี่ยนะ เฮาเอามากระทำ มาปิ้งมาขายนะ เวียงฝางเมืองบุญ อุ่นไอถึงชัยปราการ น้ำกกแม่อายไหลผ่าน สองฝั่งสายธารอุดมสมบูรณ์ เมืองไม้งาม อารามเอื้องหลวงดอกคูณ ชูช่อรอแสงอรุณ เหมือนบุญหนุนนำให้มา แม่อายยามนี้ ไม่มีเสียงใครสะอื้น สวยสดผู้สาวงามชื่น ยามยิ้มละรื่น ชื่นในอุรา ช่างงามพร้อม ผุดผ่องผิวพรรณจัญญา ช้างเผือกในภูมิพรรณนา เพียงพบสบตาพาใจอาว รณ์ กิ๋นตี้ดี พืชพัณฑ์ธัญญาหาร หรือของตี้มันเกิดจากท้องถิ่นเนี่ยนะ เฮาเอามากระทำ มาปิ้งมาขายนะ ครอบครัว และก็ของเฮาและต้านตังหลาย เช่นว่าหน้านี้มันเป๋น เชียงแสนแม่อายท่าตอน ทรงขวาตอนร่วมเป็นธานี ควรจงภูมิใจ เทิดไว้เหนือเกล้าเกศา พระคุณมากล้นพรรณนา สร้างเมืองมานับกว่าพันปี กอบกู้เวียงร้าง สร้างวัดวิหารเจดีย์ เรามีสุขทุกวันนี้ เพราะพระบารมีของพระเจ้าพรหม พระเจ้าพรหมสร้างสมเวียงชัยปราการ สืบลูกสืบหลาน เป๋นต๋ำนานเหมือนดังละคร เหนื่อยยากเพียงใด ทรงใส่ใจ๋ข้าราษฎร เชียงแสนแม่อายท่าตอน ทรงขวาดต้อนร่วมเป๋นธานี ควรจงภูมิใจ๋ เทิดไว้เหนือเกล้าเกศา พระคุณมากล้นพรรณนา สร้างเมืองมานับกว่าพันปี กอบกู้เวียงร้าง สร้างวัดวิหารเจดีย์ เรามีสุขทุกวันนี้ เพราะพระบารมีของพระเจ้าพรหม พื้นดินถิ่นแคว้นในแดนกว้างขวาง เมืองฝางอำไพ เลิศล้ำวิไลชวนให้ใฝ่หา ทุ่งเขาเนาไพร หากใครได้มา ม่วนใจนักหนา ได้มาแอ่วเมืองฝาง ชุ่มเย็นฉ่ำล้ำ เที่ยวถ้ำตับเตา แดนเก่าโบราณ เลียบเลาะลำธาร เที่ยวดอยอ่างขาง เขื่อนน้ำแม่นาง เยี่ยมชาวบ้านยาง ป่าคาดอยลาง กลางถ้ำผาผึ้งพนา ป่าสวยน้ำใส น้ำใจสะอาด เมืองฝางธรรมชาติเสกสรรปั้นมา หลากพื้นเผ่าพันธุ์ ร่วมกันพร้อมหน้า เสน่ห์นำพาให้มาเมืองฝางดอยดง ณ แดนแห่งนี้มีชื่อเมืองฝาง ท่ามกลางลมหนาว ทุ่งทองทองกวาวชวนให้ลุ่มหลง หากแม้นใครเยือนสักครั้งก็คงยากแท้ลืมลงเมืองฝางฝังใจ ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้ได้มาปะมาปบศรัทธาญาติโยมท่านสาธุชน จะเอาธรรมะตี้อยู่ในพระไตรปิฎก ตี้ท่านบัณฑิตตังหลายได้รวบรวม ได้มาเขียนไว้เป๋นคลังธรรม วันนี้เอาเรื่องสักขาลักขณกถา สักขาลักขณกถา ว่าด้วยลักษณะของเปื้อนสาม ลักษณะของเปื้อนเฮาเนี่ยสามอย่าง พระองค์ได้ตรัสไว้ในพระไตรปิฎกว่า โหติปาณสขา นามะ โหติสัมมิยะ สัมมิโย โยจะอัตเถสุ ชาเตสุ สทาโยโหติโสสขา อันนี้แปลใจ๋ความว่าเปื้อนสามเนี่ย ลักษณะของเปื้อนสาม นึ่ง เปื้อนกิ๋น สอง เปื้อนแต่ปาก สาม เปื้อนแท้ ก็จะอธิบายหื้อศรัทธาญาติโยมต้านสาธุชนตังหลาย โหติปานะสขา นามะ นี่เพื่อนกิ๋น โหติสัมมิยะสัมมิโย นี้เป๋นเพื่อนแต่ปาก โยจะอัฏเฐสุ ชาเตสุ สยาโย โหติโย สขา นี่เพื่อนแท้ ก็จะอธิบายญาติโยมว่าคนตี้เป๋นเพื่อนในโรงสุราก็มี คนตี้พูดแต่ปากว่าเพื่อนๆ ก็มี ก็ผู้ใดเป๋นสหายได้ในเมื่อมีความจ๋ำเป๋นเกิดขึ้น ผู้นั้นจัดว่าเป๋นเพื่อนแท้ ญาติโยมนะ เปิ้นว่าเพื่อนกิ๋นเนี่ยมันมีหลาย เปื้อนต๋ายนี่หายาก ถ้าเปื้อนกิ๋นนะ จวนกั๋นไปกิ๋นไปเฉลิมฉลองกั๋นเนี่ยมันนัก แต่เพื่อนต๋ายนี่มันมีน้อย เปิ้นก็ตรัสไว้ว่า คนตี้เป๋นเพื่อนในโรงสุราเนี่ย โอ้ ก็มีนักมีหลาย ลุบๆ ลับๆ ถ้าไปฮ้องใผตึงบ่ปฏิเสธ นี่เปื้อนกิ๋น เปื้อนกิ๋น แต่เพื่อนตี้สองก็เป๋นเพื่อนคนตี้พูดแต่ปากว่าเป๋นเพื่อน เปื้อนไอ้เปี้ยน ไอ้เปี้ยนเนี่ย แต่มันมีเหตุเพศภัยอันใดเกิดขึ้นก็ละกั๋นทิ้งกั๋น เปื้อนแต่ปากอู้จ๋าว่า โอ้ เป๋นเปื้อนคบกั๋นมาตั้งแต่นมนานก๋าล สุดท้ายเมื่อเหตุก๋ารณ์คับขัน ก็ทิ้งกั๋นไว้ ทิ้งกั๋นไว้ บ่ได้ผ่อกอยกั๋น แล้วก็ผู้ใดเป๋นเพื่อนสหายได้ในเมื่อมีความจ๋ำเป๋นเกิดขึ้น ผู้นั้นจัดว่าเป๋นเพื่อนแต๊ เวลาจับเจ็บไข้ได้ป่วย ดูแลผ่อกอยกั๋น เวลามีเหตุฉุกเฉิน ก็บ่ละบ่ทิ้งขว้าง บ่ละบ่ทิ้งขว้างกั๋น และเวลาเกิดอะหยังระหว่างเปื้อนฝูงก็มาจ้วยเหลือเฟือฟายอนุเคราะห์สงเคราะห์ซึ่งกั๋นและกั๋น เนี่ยญาติโยม อย่าไปทิ้งกั๋นไว้ อย่าไปละขว้างกั๋น เป๋นตุ๊กข์เป๋นยากลำบากมาตวยกั๋นก็จะไปทิ้งกั๋น นี่คือเปื้อนแต๊ เปื้อนแต๊ยอมต๋ายแตนได้ ตุ๊กข์ๆ โตย สุขๆ โตย และมีเหตุฉุกเฉินเกิดขึ้นก็ได้เป๋นตี้เปิ้งปะอาศัยกั๋น นี่เป๋นเปื้อนแต๊ นี่คนหาเป๋นมิตรสหายแต๊นะญาติโยม ก็ลองกึ๊ดพิจารณาว่า ใผเป๋นเปื้อนแต๊ ใผเป๋นเปื้อนบ่แต๊ เปื้อนกิ๋นกา เปื้อนมีแต่ปากกา นี่ญาติโยมเฮาก็ใจ๊ดุลพินิจพิจารณา ต่อไปแหมบทนึ่ง ก็คือสังสกถา ว่าด้วยคนเสื่อมสาม คนเฮาจะเสื่อมเนี่ยมันก็ต้องธรรมดานะ สังสกถานี่ว่าด้วยความเสื่อมสาม ความเสื่อมสามตี้พระพุทธเจ้าตรัสไว้ในพระไตรปิฎก ปาปะมิตโต ปาปะสะโข ปาปะอาจาริโย โคจโร ตัสมาโลกาปรัมหาจะ จุพยายังสเตนโร คนมีมิตรชั่ว คนมีเพื่อนชั่ว คนมีมารยาทและความประพฤติเลวต่ำทราม ย่อมเสื่อมจากโลกทั้งสอง คือโลกนี้และโลกหน้า ญาติโยม คบมิตรดีเป็นศรีแก่ตัว คบมิตรชั่วพาตัวให้มัวหมอง ว่าคนตี้จะเสื่อมนะ คนตี้มีมิตรชั่ว คนมีเปื้อนชั่ว คนมีมารยาทและความประพฤติเลวทราม เอารัดเอาเปรียบซึ่งกันและกัน ย่อมเสื่อมจากโลกทั้งสอง คือโลกในปัจจุบันตี้เฮาอยู่นี้ และก็โลกหน้า นี่ญาติโยม หื้อเฮาได้กึ๊ดพิจารณาคบมิตรคบฝูง มิตรแต๊มิตรเทียม เฮาก็สามารถตี้จะฮู้ตั๋วว่าอันใดดีอันใดบ่ดี มิตรเทียมเนี่ย มิตรชั่วเนี่ย มันจะพาตั๋วเฮา ให้มัวหมอง พาตั๋วเฮาไปสู่อบายมุข คือหันปากตางแห่งความฉิบหาย ญาติโยม เช่น ปาไปเล่นก๋านพนัน จักปาไปดื่มสุรา จักปาไปเที่ยวกลางคืน แล้วก็ชักพาไปเป๋นนักเลงผู้หญิง อย่างนี้เป๋นต้น สิ่งเหล่านี้เป๋นอบายมุข เป๋นปากตางแห่งความเสื่อม ความเสีย ความฉิบหายวายครัว ญาติโยม นะ มิตรบ่ดีมันจะปาไปอย่างนั้น ถ้ามิตรดีก็แนะนำประโยชน์ มิตรที่ร่วมสุขร่วมทุกข์กั๋น มิตรแนะนำไปตางขึ้นสวรรค์ ความสุข แล้วก็มิตรร่วมสุขร่วมทุกข์ด้วย นี่ มิตรแท้ คือเฮามีมิตรเทียมเนี่ย มิตรบ่แต๊เนี่ย ย่อมเสื่อมจากโลก ย่อมเสื่อมจากความเป๋นอยู่ ก๋านดำเนินชีวิตในปัจจุบัน บ่ใจ้เฉพาะภพนี้จาตินี้ มันมองไปเถิงภพหน้าจาติหน้าตวยนะ ญาติโยม ก็ต้องระมัดระวัง มิตรแท้มิตรเทียม เฮาก็ต้องพิจารณาดู อันนี้เป๋นข้อนึ่งตี้ว่าด้วยความเสื่อม ความเสื่อม เป๋นคนมีมิตรชั่ว เป๋นคนมีเปื้อนชั่ว เป๋นคนมีความประพฤติชั่วเนี่ย เป๋นความเสื่อมของคนเฮาตังสามประก๋าน เอาแหมบทนึ่งญาติโยมตี้พระพุทธเจ้าตรัสไว้ในนคารวาสกถา ว่าด้วยลักษณะของคนครองเรือนให้ดีไม่ได้ คนครองเรือนเป๋นฆราวาสเนี่ย ครองเรือนอยู่กับครอบครัวบ่ได้สามประก๋านเนี่ยนะ ในคารวาสกถาตี้พระพุทธเจ้าก็ได้ตรัสไว้ ตี้ได้อ้างพระพุทธเจ้านี่ก็เพราะว่ามันเป๋นภาษาบาลีตี้ออกจากพระโอษฐ์ปากของพระพุทธองค์ ในสมัยครั้งพุทธกาล ได้สืบสานมาเถิง2,000 กว่าปี๋ ตี้มาตี้พระพุทธเจ้าได้ตรัสไว้ พระพุทธเจ้าตรัสว่า นะทิวาสุปะสีเลนะ รัตติทุฏฐาทานิ เทสินา นิจจังนัตเตนะ โสภันเตนะ สกายาวะสิตุงครัง เปิ้นว่าความเสื่อมของคนเฮาเนี่ยนะ ก๋านครองเรือน ก๋านอยู่ร่วมกั๋นตี้มีความเสื่อม นึ่ง คนตี้มักนอนหลับในเวลาเมื่อวัน เกลียดก๋านงาน เกลียดก๋านลุกขึ้นในกลางคืน เป๋นนักเลงขี้เมาเป๋นนิจ บ่อาจจะครอบครองเย้าเรือนได้หื้อดีได้ เนี่ย มีสามประก๋านเลยญาติโยมเน่อ มักชอบหลับในเวลากลางวัน ก๋างวันนี่นอนนะ นอนจ๋นสะหลีห้ง จ๋นหมอนเป๋นขี้ไคล บ่ใจ้ตั้งแต่นอน นี่เป๋นความเสื่อม เกลียดก๋านลุกขึ้นในเวลากลางคืน เวลากลางคืนนี่ก็ อะหยังซับซับแซบแซบ อะหยังตี้เกิดเหตุเพศภัย ในบ้านในจองก็เป๋นคนหลับอย่างเดียวอะ เกลียดลุกขึ้นนะ เกลียดคนนึ่งสอดส่อง พอบ่เปิดไฟดู บ่ดูว่าหมาเห่าหมาอะหยังตี้บ้านตี้จองเนี่ย มีอะหยังเกิดขึ้นเนี่ย เกลียดขึ้น ลุกขึ้นจากก๋านคืน และก็เป๋นนักเลงขี้เมาเป๋นนิจ เมาอะล่องต่องแต่ง อยู่บ้านอยู่จอง ปกครองลูกเมียบ่ได้ มตลว เมาตลอดวัน ญาติโยม นี่เป๋นความเสื่อมเน่อ เป๋นความเสื่อม บ่อาจตี้จะครองเย้าเรือนหื้อได้ นี่พระพุทธเจ้าตรัสว่า เป๋นสิ่งตี้เฮาควรละควรทิ้ง พิจารณา หื้อตั๋วเฮานี่มีแอคทีฟ แอคทีฟนี่เป๋นภาษาฝรั่ง ตื่นตั๋วอยู่ตลอดเวลา ญาติโยม อย่าไปนอนก๋างวัน ก๋างวันนี่ก็ฮู้จักเวลาพักผ่อน อาตมาก็จั้งนอนเหมือนกั๋น ญาติโยม นอนเวลาฉันแล้ว ฉันแล้วนี่ต๊องเข่ง ต๊องมันตึง สายต๋ามันต่ำ แต่ต๋าก็ลิบหลีลิบหลีจะนอน หลวงพ่อปัญญานันทะ ท่านได้อู้จ๋าไว้ว่า ท่านเป๋นนักเทศน์ระดับโลก ญาติโยม เมื่อฉันแล้วควรจะพักสัก 20-30 นาที เพราะว่าสมองจะได้ปลอดโปร่ง จะได้ปลอดโปร่ง บ่หื้ออาหารตี้เฮากิ๋นไปมันตึงต๊อง หนังต๋าหย่อน เมื่อสมองปลอดโปร่งแล้ว กึ๊ดอะหยังมันก็ออกมา ตางความกึ๊ดตางวาจ๋า หลวงพ่อปัญญานันทะบอกว่าต้องพัก 30 นาทีหรือ 1 ชั่วโมง เฮาก็สังเกตสังกา เวลาฉันอะหยังนักๆ ไปอู้ไปจ๋าไปเตสน์นี่เสียงบ่ออก ญาติโยม และสมองก็ตึ๊บตื้อไปหมดนะ หื้อสมองปลอดโปร่ง นี่ เพราะจากก๋านบ่ได้นอน นอนพักผ่อนนิดหน่อย จะไปนอนวันค่ำคืนฮุ่งก็บ่ได้ละ นี่คือความเสื่อม ความเสื่อมความเสีย ญาติโยม แล้วนอกจากนั้น ญาติโยม เมื่อคืนเนี่ยหื้อลุก จะไปนอนมุบมู จะไปเข้าใจ๋ว่าอะหยังจะเกิดขึ้นจ้างมันเต๊อะ นอกบ้านนอกจาน นอกวัดนอกวาอะหยัง โต้ษ เฮามีโอกาสแล้วก็มีไฟฉงไฟฉาย ตรวจต๋าส่องดูว่าเวลาหมาเห่าหมาหยัง กรรโชกหยัง เฮาก็สอดส่องดูนี่ คือมันจะบ่เกิดขึ้นจากความเสื่อม และเป๋นนักเลงสุราขี้เมานี่ เมาตลอดวันนี่เสื่อมนะ ญาติโยม ความกึ๊ดความอ่าน ถ้าบ่ได้กิ๋นเหล้ากิ๋นยาก็ดักจื้อกื้ออะ ดักจื้อกื้อ อย่างลื้อฟังธรรม ถ้าได้ใส่สักเป๊กสองเป๊ก สักก๊อกสองก๊อก เอาละ หน้าต๋าตื่น มือสั่น หน้าต๋าแดงก่ำ ฮู้หมด ญาติโยม ศีลธรรมกรรมฐาน เข้าวัดเข้าวา บาปบุญคุณโต้ษ ฮู้หมด แต่อดบ่ได้ จ้วยเหลือตั๋วเองบ่ได้ นี่เป๋นความเสื่อมนะ ญาติโยมนะ บ่อาจจะครอบครองเรือนได้ นี่ฝากไว้เป๋นข้อคิด แก่ศรัทธาญาติโยม อาตมาบ่ได้ว่าหื้อใผ แต่มาในพระไตรปิฎก แล้วก็เป๋นตั๋วกลางนำมาสาธยาย หื้อต้านตังหลายได้ยินได้ฟัง ถ้าเจื้อฟังเฮาเกย ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย